Whatever. Oh. Baby. Sorry. One deal. No. Shut up! Fuck y'all. No! That was painful. Why'd you have to bring that up again? Oh no. Move on, move in. Bartender Sand? Oh, bartender, yo, or Sand. Okay, I'm also still like, what happened with the dude? They just broke up and there's nothing else there. There's no... Whatever. Yes, but... What happened to him? Oh, girl, don't say that. Okay, maybe we're getting this, the backstory that I want. So she's just like Ray, except for more stable. Is this exactly Ray? ใส่เหล้าเยอะขนาดเนี้ยจิบแรกก็เมาแล้วมั้ง Is this real or is this just like a hallucination? แล้วจะมีคนดูแลไหมล่ะอยากให้ดูแลไหมล่ะ He's so cute Yes, I love it. Okay, great.I wish they had a little bit more story, but it's good. They are maybe the only couple that deserves to be happy. No, I'm just kidding. ไม่ว่างอ่ะเดี๋ยวเราต้องไปซื้อต้นไม้กับเชื่อมมีอะไรปะ Very upset with Chun still. ไม่เป็นไรดีกว่าเราอยากใช้เวลากับเพื่อนบ้าง Why is he just creeping? Boeing. Oh. รอเชื่อมอ่ะYall have trust issues. Y'all don't belong together. Daddy Dan? What are you gonna tell Daddy? Okay, Mini. Here, no. Oh, cup. God damn it, coworker B.They're really just not even hiding this in the workplace. Nick, look who you have right in front of you. Yeah, my family. Hmm. Die, man.
นิกชอบพี่หรือเปล่าผมยังคงไม่พอเป็นแฟนใครอ่ะ That's valid That's valid Nick ก็คือพี่กดดันเราเกินไป Oh god I hope he's not gonna turn into a psycho จริงๆอ่ะผมอ่ะPapong plays a good psycho though. Papong and Guy. Where's my Papong Guy BL? I want that shit to ram into me from both sides. ไม่ได้ดูตัวเองเลยว่าจะใช้ชีวิตได้ยังไงทั้งเรียนทั้งทำงานเนี่ยจริงๆมันก็ทำแบบนั้นกับผมเหมือนกันครับงั้นก็แสดงว่ามันแคร์มึงมากเดี๋ยวเซนมอมไปโซฮาร์ดโซฮาร์ดงอมันกูเชียร์มึงนะ and also yes Nick might be too nasty for Dan Daddy Dan is seems very vanilla อ้าวน้องแซนทำไมวันนี้มาคนเดียวอ่ะAre we gonna get a daddy review? พอดีเพื่อนผมไม่ว่างครับ Daddy son review. แล้วนี่ดื่มเหล้าด้วยยังหนุ่มยังแน่นน่ะรักษาสุขภาพบ้างนะพี่ไปก่อนนะ I came for you. He's been looking for you. Oh, already crying. Stop. What?They're terrible. I hate it here. Oh goodness. Oh, they're so beautiful. The way that I honestly just imagine that they do that kind of hugging and crying together at least once a day, just in their daily lives. Oh, what is he poking you with?Maybe he just opened the bottle so it could feel like they're drinking together, but he's not gonna let him drink. Okay, it's not, you have to stop drinking completely, cold turkey, it's just lessen it. That's the right way to do it. I'm sorry. What's that? His foot is touching first chest. Oh my god. คราวหน้าผมต้องใจเย็นลงหน่อยดิค่อยฟังก่อนสัญญา I just know they didn't have to do that. That was not in the script. They just added that in for funsies. มีเรื่องอะไรมาที่ห้องมีอะไรหรือเปล่า Back to this boring shit. Sorry, I meant boring, not boring. But also boring. เราแค่อยากคุยเรื่องท็อปอ่ะทำไมอ๋อ Always talking about tops. What about the bottoms? ใช่ปะเรากล่าวไว้อยู่แล้วเพราะเขาก็บอกเราว่าให้เลิกยุ่งกับมิว I will say it is quite frustrating and annoying how fucking hot Mon looks in this series. มันชอบทำตัวเป็นตัวท็อปคิดว่าจะทำอะไรยังไงกับคนอื่นก็ได้ I think it is so like true though that sometimes the hottest people are the nastiest because they know they're hot. They know.เราว่าโบอิงก็ไม่ได้ชอบอะไรเราหรอกแค่อยากแก้แค้นมันใช่ปะมันเจ็บมากเลยดิจริงๆเราก็พอเข้าใจอ่ะว่ามันเหี้ยที่ถูกเรียกให้มาเป็นเพื่อนตอนอกหักแต่สุดท้ายก็ทิ้งทิ้งแค้นมากเลยใช่ปะ I will say as much as I said like Boeing is kind of Boston 2.0 Boston was never this desperate I feel like Boeing'spretty desperate คิดว่ามิวจะฉลาดกว่านี้นะ because he's also gonna try to get back with sand เล่นกีตาร์ตัวเดิมอยู่เลยนะ look at him trying to start shit everywhere ไอ้โบเป็นไงสบายดีป่ะ
Ray, where you at? Come kick his ass. It's annoying because he doesn't need to do all of this. He can get with anyone he wants. That's the thing with, like, really super hot, egotistical people, though. They want what they can't have. มึงจะมาหาตอมหรือมึงจะหาเยี่ยมใหม่เนี่ยเอาคนอื่นไปทั่วจะมีคดีไปหมดเข็ดปะมึงบ่นกูขนาดเนี้ยหิวแล้วแหละ Nick just say how you feel baby นั่นไงมันตั้งแต่กูเปิดโล่ให้มันนะ God look at this this sad ass puppy พี่ร้านบอกว่าเจอมันที่นี่บ่อยๆเหมือนช่วงนี้มันกำลังตะเลิดเฮ้ยทำอะไรมึงวะมึงคิดว่ามันจะยอมมึงเหรอรูปที่มึงถ่ายมันตอนแก้ผ้าก็มีพูดไปใครจะเชื่อมึงวะ Right his photos where he was like a bitch คนที่ชอบถ่ายคนอื่นหลังเอากันเสร็จประวัติมึงแม่งไม่ค่อยน่าเชื่อถือเท่าไหร่นะมึงให้กูทำไงOkay, you know, in these kinds of situations, the best thing to do is just ignore them. Stop giving them attention, because that's what they want. That's what they feed off of, okay? Okay, as a queer, that's what I feed off of. I know who I am. Give me attention. But the second you stop giving me attention, that hurts. มันจะเล่นงานมึงใช่ป่ะ ว้าOh, okay. ต้องหาอะไรเล่นงานมันก่อน Yeah, Nick is nasty. But it's okay. I'm all for Nick. Oh my god, Nick. เห็นนั่งอยู่คนเดียวตั้งนานแล้วอะมารอใครหรือเปล่าหรือว่า Oh, these gays. These gays. มาคนเดียวแต่เราว่าเราจำนายได้นะวันนั้นนายน่ารักมากเลยSee how nasty you can get, Nick. มีแฟนยังอ่ะแล้วมันไม่เร็วไปหน่อยเหรอเราเร็วได้มากกว่านี้อีกนะ Nick, baby. Okay. Oh. Oh my goodness. Really, we're just making everyone kiss everyone. That's great. The quality.Oh, there was, Mark Bakin. Did y'all see some... This... Oh, Mark. Oh, God, I did not expect this, but okay. We getting real now. Oh. Again, yeah. With this.Happening. พี่ตั้มยังไม่เชื่อของพี่อ่ะกูถ่ายรูปมึงตอนกันเหมือนที่มึงบอกพี่มึงไงมึงเที่ยวมาบอกทุกคนไม่ใช่เหรอพวกคนหลอกมึงมาถ่ายอ่ะทั้งที่มึงเป็นคนขอกูเองอ่ะฮะแล้วกูก็จะรูปเนี้ยเนี่ยไปโพสลงโซเชียลเหมือนที่มึงตั้งแอคเคาท์มาแฉกูถ้ากูโดนมึงก็โดนเฮ้ยตั้งใจเย็นดีวะโทษทีวะน้องSorry, bro. ช่วยเพื่อนพี่ว่ะแต่สิ่งที่น้องทำมันก็ไม่ถูกอ่ะมันต่อให้เฮียตั้นมันจะเฮียไงอ่ะมันก็ไม่เคยบังคับใครให้เอากับมันนะ Perhaps a threesome will fix everything. ผมขอโทษจริงๆพี่ตั้น You know? แต่ผมรู้สึกดีพี่จริงๆอ่ะ This is on this episode of Scared Straight. ผมแค่อยากให้พี่รักผมเหมือนที่ผมรักพี่อ่ะตอม Oh no. มึงตั้งสติก่อนเว้ยมึงจะรักกูได้ไงกับการเอากูแค่ครั้งเดียวเนี่ยฮะพวกเป็นผู้ชายคนแรกของมึงเหรอแต่พี่เป็นคนทำให้ผมเป็นเกย์นะเว้ย Oh you turn มึงทำได้ที่ไหนล่ะมึงเป็นของมึงอยู่แล้วเพราะนั้นมึงก็เป็นคนรู้กูเองมึงแค่ช่วยรู้ตัวเองดังพอน Sorry น้องมันคงใหม่มากจริงอ่ะ I'm having a great time. Everyone's finally seeing themselves for who they are too.
That was the gay spirit leaving my body, and then it came right back in. การรักครั้งเดียวมันเจ็บยังไง Build me up. This was a very strange intervention. สรุปที่กูมาช่วยมึงเนี่ยกูได้อะไรบ้างวะนอกจากต้องมาทำตัวแบบตะเคียนให้เด็กดูอะก็น่ารักดีอ่ะจะเป็นพี่แมลงเลยนุ้ยเอาจริงๆกูมันน่ารักอยู่แล้วเปล่าวะกูเข้าถึงได้ทุกเพศทุกวัย It's true. So true.ก็จริงเออมึงกูคิดอยู่ว่าพอจบโปรแกรมรีแฮบแล้วว่าเราไปเที่ยวเทศกาลดนตรีสักประเทศป่ะแต่จริงๆกูก็ไม่ได้สนใจวงอะไรสักเท่าไหร่หรอก I just wanna be with you กูแค่อยากไปฟังเพลงแล้วก็กระโดดกอดคอกับมึงแค่นั้นเองงั้นมึงก็ทำผมว่าแค่นี้มันก็เฟสทีฟมากนะสำหรับคนอื่นอาจจะ less is more นะสำหรับแม่ต้อง more จ้ะ love her ก็เปิดร้านช่วงคริสต์มาสอ่ะมันก็ต้องเด่นๆหน่อยจะได้ประกาศให้คนอื่นได้รู้ไงเนอะจ้าอ้าวท็อปมาแล้วเหรอลูกแม่สวัสดีครับสวัสดีค่ะเหนื่อยไหมกูสั่งขับรถมาตั้งไกลนี่เลยสิไม่เหนื่อยเลยครับแม่แล้วทำไมไม่นอนด้วยกันที่นี่ห้องมิวก็ยังว่างนะลูก you can stay in Mew's room ไม่เป็นไรครับแต่ว่าผมไม่รบกวนดีกว่านอนกับเราไม่ได้เหรอมีปัญหาอะไรหรือเปล่าก็ไม่มีปัญหาหรอก Not in front of the moms แต่ทำคนเดียวมากกว่าเอาที่ท็อปสะดวกแล้วกันนะแต่ยังไงเย็นนี้ต้องกินข้าวเย็นด้วยกันก่อนนะได้ครับแม่โอเคงั้นเดี๋ยวเราไปเตรียมอาหารไปทำกับข้าวกันไม่ต้องล้างก็ได้เดี๋ยวเราล้างเองได้มาเดี๋ยวเราล้างเองไม่เป็นไรเดี๋ยวเราทำเองได้ท็อปไม่เป็นไรเดี๋ยวเราทำเองท็อปไปนั่งเล่นเถอะ Of courseNow look what you've done, Dad. ไม่เป็นไรมึงอยากทำอะไรมึงก็ทำเถอะพวกนี้หมายความว่าไงอะท็อปก็สิ่งที่มิวกำลังทำอยู่มันพิสูจน์แล้วว่ายังไงมิวก็ไม่มีทางลืมเมื่อเรากับบอสตันได้จะให้มันลืมง่ายได้ไงอะท็อปเราก็เคลียร์กันไปแล้วไงเราเริ่มใหม่กันได้ไหมล่ะท็อปขอโอกาสเราก็ให้แล้วอะคือท็อปไม่อยากได้แล้วอะI don't understand this conversation at all. ขอรอค้างฮีได้ปะไม่เปลี่ยนใจอ่ะเรายังอยากมีโอกาสได้นอนกอดมิวI've definitely pulled this before. พร้อมนะครับเดี๋ยวมองกล้องเลยนะครับเรียบร้อยครับ Ask for photos. Give him a smolder. นี่นะครับเรียบร้อยครับเห็นไหมครับครับผมเรียบร้อยครับนี่พาสปอร์ตเล่มแรกของกูเลยนะเว้ยดูดิเชี่ยไฮโลมิดไมโครเฮ้ยมีแต่เพลงที่กูชอบด้วยอ่ะก็ดีแล้วนี่มึงจะได้ไม่ต้องมานั่งคอยเปลี่ยนแผ่นบ่อยๆอ่ะเชี่ยกูอยากได้มากเลยอ่ะขอลองไปฟังก่อนนะถ้าวันนี้ได้รักเติมอีกทีคงเริ่มมีกำลังเคลื่อนไหวถ้าเติมรักThis woman right here. Her. She. Who is she? I love her. Look at her face. It's like, no. He's just feeling his oats. It's okay. มึงร้องเสียงดังลั่นร้านไปหมดแล้ว โทษครับ โทษครับ วันก่อนไอ้โบอิ้งมาหากูที่ร้านอะBoeing เหรอ Yeah, what the fuck is that? Oh, แฟนเก่ามึงที่ทิ้งมึงไปหายท็อปอ่ะนะ Oops. Okay. Why'd you have to bring that up? คนนั้นแหละมึงไม่ต้องย้ำก็ได้ You're right. เขามาทำอะไรอ่ะ Gotta say it like that. ไม่มีอะไรอ่ะแค่มาทักทายแล้วกูต้องหึงไหมไม่ต้องกูกับมันเป็นแค่เพื่อนกันโอเคOnly ถ้ามึงบอกว่ากูไม่ต้องหึงกูก็จะไม่หึงแล้วอีกอย่างนะแฟนหล่อเทสดีเต้นน่ารักแบบกูอะแฟนเก่ามึงกี่คนก็สู้ไม่ได้หรอก It's true
จริงเดี๋ยวผมช่วยนะเจ้ Tell her the truth Today is totally not my day That shirt ผมมีเรื่องจะบอกอ่ะ Yes, let's go, let's go จริงๆผมจะบอกว่า I'm trying to say I'm a filthy liar เรื่องพี่ตั้นอ่ะผมโกหกจะโกหกได้ไงก็กูเห็นมันถ่ายรูปโป๊มึงจริงอ่ะ Yeah, the one where he was like ผมเป็นคนบอกให้เขาถ่ายไง He was posing, girl. He was absolutely doing that ผมก็เป็นคนเริ่มก่อนแต่เจ๊อย่ากดพี่ตั้นเขาเลยนะเป็นเพราะพี่เขาต้องหากที่ทำให้ผมรู้ว่าผมชอบผู้ชายอะไม่เป็นไรเว้ยเอาที่มึงสบายใจเลยมึงไม่ต้องถ่ายกูแล้วมึงถ่ายกูเยอะแล้วอะกูว่านะมึงจัดนิทรรศการได้เลยนะเว้ยไอ้พวกผู้ชายที่มึงถ่ายหลังเอาเสร็จอะโอ้เพื่อนหลังจากนี้คงมีแต่รูปมึงแล้วแหละเพราะว่าเอากับมึงแค่คนเดียว Oh no he should say shit like that Like I would love it if Boston is being sincere but I will not believe him until I see the result กูจะเหี้ยจะหายังไงคนที่อยู่ข้างๆกูชอบเพ้อเจ้ออินง่ายเพ้อเผลออ่ะมึงคิดว่ากูเป็นแฟนกับมึงแต่น้ำแรกแล้วมั้งเวอร์แล้วสัตว์กูไม่ได้เพ้อเจ้อขนาดนั้นโอเคแต่มึงก็ทำให้กูเคิร์มไหมล่ะ Sometimes the Salulu is to be the Lulu กูไม่บอกกูแบบเนี้ยเนี่ยเป็นแฟนกูปะล่ะแต่เดี๋ยวมึงก็ไปอยู่แล้วอ่ะจะเป็นแฟนไปทำไมวะกูแค่อยากใช้เวลาที่เหลือได้ลองรักมึงดูบ้าง Then you can do that without changing your status. เป็นคนแรกเลยนะนี่กูใช้คำว่าแฟนไม่เว้ยกูจูบกับทำไมวะ Just felt like กูเมา Like Nick is such a hottie ก็จริงกูเมา He can have anyone he wants to so he should just leave his options open เราเพิ่งกลับมาคืนดีกันนะจะให้ย้ายไปอยู่ด้วยกันเลยเนี่ยไม่เร็วไปหน่อยหรอโอ้ยไม่ไวไปหน่อยหรอกยิ่งดีซะอีกเราจะได้ใช้เวลาอยู่ด้วยกันมากขึ้นไงทดแทนช่วงที่งอนกันไปอ่ะงอนเหรอตอนนั้นไม่ได้งอนเว้ยตอนนั้นอ่ะเราเกลียดไม่มีในชีวิตวันแรกเองให้กูเหรอเนี่ยในโอกาสเลยวะมึงมันเกิดมึงไงกูยังไม่ได้ให้มึงเลยอ่ะ Did he give him a whole ass new guitar แกดูดิ Oh my god ชอบปะ It's beautiful จำได้เหรอกูอยากได้ตัวเนี้ยจำได้ดิกูเก็บรายละเอียดเกี่ยวกับมึงไว้อีกเยอะมึงไม่รู้หรอกจริงๆกูก็เกรงใจแหละแต่กูอยากได้พอดีอ่ะขอได้ปะ The Sand Ray Agenda กูอ่ะโอ้เปมึงได้อยู่แล้วสัตว์อะไรของมึงเนี่ยจ้องหน้ากูทำไม I love them กูเวลามึงทำอะไรแบบนี้มันดูมีแพชชั่นดีอ่ะWhen are they coming out with another photo book? มีแฟชั่นแล้วมึงดูหล่อขึ้นอ่ะกูก็หล่ออยู่แล้วป่ะกูทำอะไรมันก็ดูหล่อตลอดแหละ It's true ก็จริง He's so right for that แต่งเลยแล้วกันชมนี้ชมหน่อยแล้วใหญ่มึงอ่ะหล่อครับ You're perfect for each other Shut up Nobody invited you กูยิงมาทำอะไรอ่ะOkay, actually, this is going to be one of those, maybe the only moment where I'm going to say, I do not want them to have a threesome. No.
Leave them alone, Bowie. Leave them alone. มาค่อยคุยวันหลังก็ได้มึงคงยุ่งกับเพื่อนมึงอยู่อ่ะไม่ใช่เพื่อนครับ Fan, bitch. Fan, oh. Right, I think it was fun when he was messing with Top Mew, but leave San Ray the fuck alone. เราไม่กลับพร้อมกันเหรอไปต่อบ้านกูดิไว้ว่าหลังนะกันมึงเดี๋ยววันนี้กูคุยกับเพื่อนเสร็จเดี๋ยวกูรีบมานะมีแฟนใหม่แล้วอะไม่อัปเดตให้กูฟังเลยนะ Cause it's not your fucking business กูว่ามันก็ไม่ใช่เรื่องที่ต้องมานั่งอัปเดตกันปะมึงมีอะไรก็รีบพูดมาดีกว่ากูจะชวนไปดู Arctic Monkey อะกูเห็นเขามาเล่นในกรุงเทพ This man just is trying to หมดไปแล้วมั้งเผื่อมึงอยากไปกูว่ากูหาได้นะจะได้ไปดูด้วยกันเหมือนแต่ก่อนไงกูดีใจนะที่เห็นมึงมีความสุขอะทะเลเขาดูเป็นเด็กบ้านรวยทำไมก็เล่าเรื่องเลย shut up ไม่ใช่สเปคมึงมั้ย shut up ก็คนที่ต้องสเปคกูทุกอย่างทีมกูไปชอบคนอื่นเนี่ยกูรู้นะเว้ยว่ามึงมีคนใหม่แล้วอะขอยอมเป็นคนเหี้ยเลยแล้วกัน He's got balls. I commend him for that. I give him that. But I still no. คุณมีโอกาสอยู่หรือเปล่า Get the fuck away from my babies. Go mess with Nick Bostwick. I don't know. Just like stop. Get out of here. Oh, not like this. คือนี่กูแค่ Think I'll be with someone. แค่คิดว่ามึงจะให้ความเป็นเพื่อนกับกูได้ Oh my god, he's annoying. ก็ถ้าแค่ความเป็นเพื่อนอะกูให้มึงได้อยู่แล้ว Like I would have been fine if their relationship played out in not me ไม่ว่าจะในฐานะอะไรก็ตาม But not this one not like this in this series ทำไรกันอ่ะงั้นไม่ต่อที่บ้านเราปะ Why ไรของมึงเนี่ยเลย Hey don't กลับบ้านไปนอนเถอะดึกแล้วนะเว้ยอย่าทำตัวน่าเบื่อดิเกรงใจโบวิ่งเขาหน่อยไม่ได้เจอกันนานไม่ใช่เหรอเขาอยากไปต่อเข้าไปกับเขาดิน่าสนใจนะเราจะได้คุยความหลังกันด้วยไง I feel like okay everybody has been asking for a threesome and P Jojo said fuck y'all like if he's gonna give it to us it's gonna be the one we do not want the one that we're all gonna hate and we're gonna be so sorry we askedอีกอย่างเราจะได้รู้จักเลมากขึ้นด้วยI know P Jojo and P Nini they're just looking at all the tweets and just laughing evilly at all of us probably เฮ้ยแซนมึงไม่ลงมาเหรอวะไม่อ่ะกูไม่มีเกงในเปลี่ยนอ่ะไม่มีก็แก้ผ้าดิ no เดี๋ยวกูกับโบยิงแก้เป็นเพื่อน no ตายอะไรวะ I don't want this ก็เห็นเงินหมดอยู่แล้วนี่ I don't want it I do not Ray what is going on girl Don't do this. Stop. Stop looking at each other. Oh no. ตอบคำถามกูมาดิว่ายังรักมันอยู่หรือเปล่ามึงตอบไม่ได้ลองจูบกันดูไหม Stop. กูไม่ชอบที่มันมาป้วนเปี้ยนในชีวิตมึงแบบนี้มึงก็ไปจัดการให้มันจบๆไม่งั้นกูจะจัดการ Oh. Oh God. Right. Well, this is gonna be a very exciting finale.